ควนกันทง อำเภอสุวรรณภูมิ จังหวัดร้อยเอ็ดค่ะพี่น้องคะ แล้ว ณ ตอนนี้นะจ๊ะ เป็นเวลา 4 ทุ่มเกือบจะ 5 ทุ่มแล้วนะจ๊ะ แล้วก็พยากรณ์อากาศบอกว่าวันนี้ มีเมฆมาก มีเมฆมากนะจ๊ะ หลังจากที่มีเมฆมากนะจ๊ะทุกคนจ๋า หันไปเบิ่ง เมฆมาก เมฆมาก ฝนตกพี่น้อง ตกตั้งแต่มาฮอด จนมาฮอดเท่าวันนี้ล่ะ แล้วไม่มีทีท่าว่าจะหยุดหย่อนเลยนะคะ มีแฮงตกแฮงกว่าเก่า แฮงตกมาหลายกว่าเก่า แฮงตกกว่าเก่า ยิ่งตกยิ่งดึกยิ่งตกแรง โอ้โห ฟ้าเหลี่ยมพี่น้องเอ้ย ต้องฟ้าฮ้องต้องฟ้าเหลี่ยม คนหิวข้าวพี่น้อง ไม่หิว กินก่อนไหมคะ ถ้างั้น นี่แหละพี่น้องเขาบอกว่า ชีวิตการเป็นหมอลำนะคะพี่น้องคะ ฝนตกก็ได้แข่ง น้ำแก่งก็ได้ลอยพี่น้อง ชีวิตหมอลำเหมือนกำบันดาล บ่ใจมักอีหลีบ่ได้เป็นเด้พี่น้อง การเป็นหมอลำ การเป็นศิลปิน การเป็นนักร้องเนาะ มันต้องได้เจอหลายๆ สถานการณ์ บ่ว่าสิเป็นฝน แดด ลม หนาว โอ้ย มันสิถืกรถเฮาบ่ บ่ถืกเลยว่ะ มันปัดมาทางนี้เอง มันมาแล้ว โอ้ พี่น้องแห พี่น้องแหมาเลย พี่น้องจ้า โอ้ย ลม แฮง เทิงลมเทิงฝน บัดทีนี้เอาว่าแม่นเอาบุญบั้งไฟ บุญบั้งไฟก็บ่พอจ้า เราต้องสู้ สู้ไหม สู้ไหม หนาวอ่ะ บักหล่า โอ้โห โอ้ นอน นอน การเป็นหมอลำ ฝนตกก็ได้แก่ง น้ำแข่งก็ได้ลอยพี่น้อง โอ้ย บ่แม่นหมอลำหรอก บ้า พี่น้อง ข้อยว่ามันถืกรถเฮาอะ โอ้ย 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 พี่น้องจ๋า ตาย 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 ไปพี่น้อง เอาไป โอ้ย พี่น้องจ๋า แม่ พี่น้องผู้มากะ โต๊ะ VIP นั่งข้างหน้า นอกนั้นมันนั่งบ่ได้ เพราะว่ามันฝนพี่น้อง มันเป็นเต็นท์คือ ใจฮักอีหลีจังมาหากันเนาะพี่น้อง ตกลงเรื่องฝน ตาย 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 แล้วไม่มีทีท่าว่าจะหยุดด้วยนะคะทุกคน ไม่มีทีท่าว่าฝนจะหยุดเลย แฮง แฮงเดิก แฮงแฮง เนี่ย ยืนอยู่ตรงเนี้ยยังถูกอายฝนอยู่นะเนี่ย บอกไม่หลอกกับตาอยาก บอกไม่หลอกกับตาอยากหัวพี่น้องเอ้ย ชีวิตหมอลำ การเป็นนักร้อง การเป็นศิลปิน แต่ว่ากะใจสูง ย้อนว่าใจฮักพี่น้อง เอาบรรยากาศหลังเวทีมาฝากพี่ฝากน้องสู่ผู้สู่คนค่ะ สิขึ้นไปสู่กับพี่กับน้องซะก่อน